กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊วรองค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียง จากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ พร้อมกั๋นนี้กราบถวายความเคารพ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ญาติโยมตี้ได้สดับฮับฟังตางเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และญาติโยมตี้เข้ามาแล้วกดแชร์ กดไลค์ นำเสียงธรรมะสู่เปื้อนๆ ในเวลานี้ น้อมกราบถวายก๋านต้อนฮับอาจ๋ารย์ต้านเจ้าพระครูสถิตเจติยรักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว ต้านเจ้า อาจ๋ารย์ปลัดบุญช่วย เลขานุการหลวงป้อรองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ ต้านเจ้าสิทธิชัย อินทวโน วัดปันอ้น แล้วก็คุณโยมมัทนา คุณโยมวรณี ตี้เข้ามาตะกี้ มันบ่ตันได้สังเกตเนาะ มันไหลขึ้นก่อนปู้นละ ก็ขอน้อมถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมืองยามเจ๊า ดำเนินรายก๋านโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเสียงธรรมะ แบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น เปื้อเป๋นก๋านอนุรักษ์ฮักษา สืบสานในก๋านเตสน์แบบปื๊นบ้านล้านนาเอาไว้ บ่หื้อสูญหาย และเปื้อนำธรรมะแบบปื๊นเมืองเหนือ สู่ญาติโยมศรัทธา เจริญปอนคุณโยมวาลี อินทกูลเนาะ กราบไหว้สาเจ้า เจริญปอนยามเจ๊า ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋น วันนี้อากาศสดชื่น แจ่มใส เย็นสบาย ครึ้มๆ เหมาะกับบรรยากาศก๋างพรรษา เจริญปอนคุณโยมสุปราณี โรมาเนาะ ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นในยามเจ๊า เจ๊าๆ จะนี้ตื่นขึ้นมาทำกิจวัตรภารกิจหน้าตี้ต่างๆ แล้วก็มีเวลาได้ฟังน้ำฟังธรรม จะเยียะก๋านไปตวย ฟังไปตวย หรืออี่ป้ออี่แม่ยังบ่ลุกเตื้อ ก็นอนฟังได้ ก๋านฟังธรรมฟังได้ทุกตี้ ขับรถขับราง เยียะไฮ่ใส่นาใส่สวน ก็ฟังกั๋นไปตวย ได้ประโยชน์จะนะ ก็ฟังแล้วเก็บแกะกรไก เอาสาระน้อมนำไปพิจารณา เอาไปประพฤติปฏิบัติ ในก๋านดำเนินชีวิตประจ๋ำวัน เจ๊าวันนี้ก็ สถานการณ์เกี่ยวกับโรคระบาด ก็นำมาเตือนตลอดตึงวันตึงวัน ก็จะออกบ้านออกจอง ไปหั้นไปนี่ ก็ป้องกั๋นเนาะ จะไปละ จะไปลืมอุปกรณ์ยันต์วิเศษ นั่นก็คือหน้ากากอนามัย เจลล้างมือ หรือสเปรย์ สเปรย์ขวดน้อยๆ ตี้เปิ้นแจกเปิ้นนี่นะ เปิ้นบ่หื้อเอาแจกไปไว้บนหิ้งเน่อ เปิ้นแจกหื้อเอาพก สำหรับพกพา เจลก็ดี สเปรย์ก็ดี ใส่กระเป๋า ใส่ถุงเสื้อถุงเตี่ยวไปตวยหั้นนะ ครูบาอาจ๋ารย์เฮาก็ติดย่ามไปหั้นเน่อ จับก๋ำอันใดก็พยายามฉีดไปตวย เจริญปอนโยมป้าแอ บนดอยม่วนเนาะ แต่ว่าวันซืนขึ้นไปมันปะกั๋นสักกำนี่ อาตมาขึ้นไปวันตี้ 23 ต๋อนบ่าย บ่ได้ปะหลาย ต้าน สท. แม่หลวงหมู่อันนี้บ่ได้ปะ ปะกับปี้หนานคำบนดอย สาธุเน่อ วันนี้ก่อนตี้จะอู้จะเอ่ยจะจ๋ากั๋น เวลาก็ล่วงเลยเวย 10 กว่านาทีแล้วเนาะ เอาสาระประโยชนะ เอาเสียงสวรรค์เสียงธรรมเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาอู้มาจ๋า ต้านตี้เข้ามาชมตางเฟซบุ๊กก็สามารถโทรศัพท์เข้ามาได้เน่อ โทรศัพท์บ่ได้หะมะกะ ผ่อตางเฟซก็ดี ผ่อมาโทรมันจะหายเนาะ โทรศัพท์เข้ามาหื้อก๋ำลังใจ๋ มาร่วมรายก๋านกั๋นได้เน่อ มีอันใดจะเสนอแนะก็เข้ามาได้ จดเบอร์ไว้ตวย 081 783 6540 เบอร์ตุ๊ลุงในวังอี้ เมมไว้ ตุ๊ลุงในวังคือใผ ก็ตุ๊ลุงต๋นตี้เตศน์น่ะเน่อ วันนี้ก็มาฟังกั๋นต่อ มโนราปิ่นแก้ว ซึ่งธรรมอย่างตี้ตุ๊ลุงได้บอกเนาะ ถ้าวันปุ๊ดวันเสาร์ก็จะเป๋นแถมเรื่องนึ่ง สลับสับเปลี่ยนกั๋นไป เพราะวันปุ๊ดอย่างตะวานี่เปิ้นลิงก์สัญญาณไปในคลื่นสีขาว วันนี้ก็ปกติของเฮาก็มีสามสี่สถานีเฮานี้ อันมีวัดฝายหิน วัดหนองก๋าย CM 77 แล้วก็สถานีพระพุทธศาสนาจังหวัดเจียงฮาย ส่วน 96 นั้น บางเตื้อเปิ้นก็เอาเวลามา เอาเทปไปออกเป๋นบ่าย นี่ก็นำเรียนแจ้งทุกท่านตวย มโนราปิ่นแก้ว ลำดับก๋านมาเถิงพรานปุตตะกะ ได้นำเอามโนราเปื้อจะเอาไปถวายป้อพญาเจ้าเมืองสุทธนะ เจริญปอนเน่อ ต้านนายกเจริญ คำยามา เข้ามาติดต๋ามฮับชม อนุโมทนาบุญตวยเน่อ ตะวาต้านนายกเจริญ คำยามา พร้อมด้วยทีมงานคณะนำเตียนภาษามาถวายตวย มโนราปิ่นแก้วมาเถิงตี้พรานปุตตะกะ ได้นำเอานางมโนรา โดยไปขอของดีของวิเศษจากพญานาค นั่นก็คือนาคบ่วงบาศ มาก้องเอามโนรา ลูกสาวคนหล้าของนี้ไป เปื้อตี้จะเอาไปถวายอย่างสุทธนะ ต๋อนนี้ดั้นด้นไปเถิงละ และในระหว่างตางมโนราก็ได้เอาแก้ววิเศษ ฝากไว้กับเตวดา แล้วก็สั่งว่า เออ ถ้าแม่ก็ดี ใผก็ดี ตวยตางมาเซาะหา ขอหื้อได้บอกเน่อ ว่าข้าไปตวยใผ แล้วก็มอบเอาแก้วนี้หื้อเปิ้นกำ จากนั้นก็ปากั๋นไปจ๋นเถิงในบ้านในเมือง พรานปุตตะกะก็นำปาเอามโนราไปน้อมถวายสุทธนะ สุทธนะก็สอบถามตี้มาตี้ไปต่างๆ พรานปุตตะกะก็ได้ลำดับลำดาบอกตี้มาตี้ไปหื้อกับสุทธนะ สุทธนะได้ฮู้ได้หันจาอั้นก็มอบของขวัญแก้วแหวนเงินคำหื้อกับปุตตะกะ แล้วจากนั้นก็หื้อกับมโนราไปอาบน้ำอาบท่า ไปชำระร่างก๋าย เปิ้นบอกว่า เยียะหยังมโนราเถิงต้องได้มาในเมืองคนเมืองมนุษย์ แล้วก็ต้องมาปะกับสุทธนะ ด้วยบุญบารมีในอดีตจาติปางก่อน มโนราก็เป๋นมนุษย์เหมือนเฮานี้ เป๋นคน แต่ว่าเปิ้นมีศีลมีธรรม ปฏิบัติต๋ามกองศีลกองธรรม จึงได้มาประสบกับความสุขในจาตินี้ตวย เรื่องราวจะเป๋นจาใด ติดต๋ามฟังไปเน่อ ในต๋อนนี้ สุทัณณะได้ฮับอะหยังก็ ได้ฮับเอามโนรา แล้วก็ได้ส่งราชสารไปบอกหื้อป้อหื้อแม่ตี้เมือง ไปส่งหื้อป้อพญาอาทิตย์วงศาตี้เมืองอุตตรนครปู้นละ ว่าจะเอาลูกสาวลูกสะใภ้เข้าบ้าน ก็ติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเน่อ อันเป๋นผูกถ้วนตี้ 8 ต๋อนตี้ 2 เจริญปอนป้อเลี้ยงสุรพงษ์เน่อ วันนี้ตังอันสัปะตองจอมตองบ่เป๋นได้พ่อง มุนฝนตกก็จ๊ะ แล้วก็กราบถวายการต้อนรับเน่อ ต้านเจ้าป้อเลี้ยงสันป่าฝ้าย ก่ำลังเข้ามาติดต๋ามฮับชมตวย เจริญปอนคุณโยมทองคำ ทิวงศ์คำ เข้ามา เอาละเนาะ เวลาก็ไปเรื่อยๆ ฟังน้ำฟังธรรม ใผจะมีหยังก็พิมพ์คอมเมนต์ไว้เน่อ ก็จะได้มาอ่าน จะหื้อกำลังใจ๋ จะว่าจาใดก็พิมพ์คอมเมนต์ไว้ ส่วนตางวิทยุ เดี๋ยวต๊ายรายการก้อยเข้ามาอู้มาจ๋ากั๋น ฟังพระธรรมเตสนาเรื่องนางมโนราปิ่นแก้ว ในผูกถ้วนตี้ 8 ต๋อนตี้ 2 ลำดับต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา นางมโนราปิ่นแก้ว ลำดับแล้วมาเถิงยังผูกถ้วนตี้ 8 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปปายหน้านี้แลนา เมื่อนั้นเจ้าสุทัณณะกุมารกั๋นว่าพรานดงดานป่าไม้ ปานางนาฏไท้มโนรา ผู้งามปอต๋าเหมือนแต้ม สองฝ่ายแก้มมีหวาน มาเยาะปั๋นโอกาสเจ้าน้อยนาฏปุทธา ก็หื้อนางมโนราหนอเนาอาบน้ำเหล้าขัดสี แล้วก็นุ่งผ้าดีผืนใหม่ เอาเม้าใส่สองแขน นิ้วใส่แหวนธรรมรงค์ ประดับองค์บ่จ๊างามดั่งนางฟ้าเตวดา หื้อนางเศร้าสายังอยู่ตี้ในแก้วกู่อุญญาณ แล้วหนอทรงญาณน้อยนาฏ ก็หื้ออำมาตย์เตรียมใจ๋ แป๋งน้ำสารไปบอกกล่าวหื้อต้านเต้าปิตา ตังพระมารดาแม่เจ้าอันอยู่เฝ้าปุรี สองบุญมีป้อแม่ก็มีใจ๋แผ่เจยบาน กั๋นได้อ่านราชสาร เมียนไขว้ต้าวยศใหญ่อติจะวงศา ก็ไขขีดยาโอกาสเรียกร้องอำมาตย์เตรียมใจ๋ ตังเสนาในแควนใจ๋มาอยู่ใก้องค์คำ แล้วไขกำกล่าวจี้หื้อฮู้ถี่ขีญา ว่าบัดนี้นาหนอเนาอันเป๋นลูกเต้าสุทัณณะกุมาร ไปแอ่วสวนอุทยานโจมดอก มีตุ๊กขอกหลายลำ จักปานางงามอ่อนน้อยมาเป๋นกู้หอยเตวี หื้อสวัสดีไปนา ลือทั่วฟ้าแดนไก๋ เฮาควรไปฮับต้อนเจ้าน้อยอ่อนบุญนา เหตุนั้นนาอย่าจ๊าควรพร้อมนาเปียงกั๋น รีบผายผันผิวกวาดยังผาสาทผังกา ตกแต่งดาไว้ถ้าอย่าได้จ๊าบัดเดี่ยว แล้วรีบเร็วแต่งห้างประดับจ๊างมงคล ตังรีบปนมวลหมู่หื้อพร้อมนาอยู่จุอันอัน แล้วไขปันบอกกล่าวหื้อฮู้ข่าวยาวไป หื้อจาวไตไพร่น้อยฮู้แจ้งไขว่ต๋ามมี กั๋นเต๊าปุรีกล่าวแล้ว อำมาตย์แก้วต่างต๋า ตังเสนาหนุ่มเฒ่าก็ไหว้เต๊าเจ้าหอจันทร์ แล้วปากั๋นบ่จ๊ากระตำดังเจ้าฟ้าจะใค่ รีบเร็วไวป่าวฮ้องไปตั๋วห้องราชธานี เจ้าปุรีมวลหมู่กั๋นพร้อม ก็ก่อนกั๋นพร่ำฮู้ขีญา ก็เอากั๋นดาแต่งห้างหื้อกู้อย่างบัวระมวล กาละควรมาไขว่ อำมาตย์ใหญ่ปุโรหิตา ก็นำโยธามวลมากออกไปจากเวียงไจ เปื้อนำไปฮับต้อนเจ้าน้อยอ่อนสุทัณณกุมาร ปานางนงคราญหน่อหล้างามเงื้อนฟ้า มโนรามาเป๋นจายาฮ่วมสร้างหื้อเมืองกว้างเรืองราย เสนาในหนุ่มเฒ่ามีมากเต้าเป๋นแสน เต๋มตั๋วแดนป่ากว้าง จุมม้าจ๊างเป๋นแถว รายเรียงแนวสุดผ่อ ล้อเกวียนต่อยายยาย ผิดเตียวกั๋นไปเป๋นต๋า ก็ไปรอดกว่าสวนอุทยาน ปุโรหิตาจารย์ผู้ใหญ่ ก็ปาพลไพร่ตังหลาย ไปถวายขาบไหว้ ยังเจ้าหน่อไท้บุญนาไข่ขีญา เล่าเก๊าบอกเจ้าหน่อเนาต๋ามมีว่าเจ้าปุริยศอาจได้โอกาสจะไข หื้อโยธาในหนุ่มเฒ่ามาต้อนฮับเจ้าไปสู่ในตี้อยู่ปุรี ตังนางบุญมียอดซอยเปื้อกู้ฮอยจายา ตังปิต๋าต๊าวราชได้โอกาสจะไข หื้อไพร่ไตใหญ่น้อยได้จื้นจ้อยเจยบานกั๋น ปุโรหิตาจารย์อำมาตย์กล่าวเสียงขาดสุดกำ ก็ยกขันคำใบใหญ่ดอกไม้ใส่หลายสี ดูงามดีบ่เศร้าไปถวาย หน่อเนาสุทัณณกุมาร หน่อทรงญาณตี้ไว้ก็ฮับไว้วางตำ แล้วไขกำโอกาสว่าดูราอำมาตย์ปุโรหิตา ตังโยธาหนุ่มเฒ่าปากั๋นไต่เต้ามาสู่ในตี้อยู่สวนอุทยาน ด้วยใจ๋บานจื้นจ้อยเปื้อฮับนางอ่อนน้อยมโนรา เฮานี้นาใจ๋จื้นปีติตื่นยินดีกั๋นหน่อ มุนีกล่าวแล้ว ก็ปานางแก้วบุญนารีบไกลกล้าขี่จ๊างตั๋วเอกอ้างมงคล นำรีบปนมวลหมู่ออกไปสู่สวนอุทยาน โยธาหารโห่ฮ้องสนั่นก้องแดนไกล รีบปนไหลจะจืดฝุ่นฟุ้งมืดบางวัน เตียวผายพันบ่จอดต่อเต้ารอดปุรีก็มีหั้นแลนา กันว่ามาฮอดแล้วยังเวียงแก้วอุตรนคร เต้าผู้ทอนตั๋วผู้เป๋นป้อและนางน้อยหน่อหอคำ ก็จักกระตำกรรมอันใหญ่สามประก๋านใจ๋สามาน เปื้อหื้อเจยบานเตี้ยงเต้า หื้อตุ๊กข์โศกเศร้าหายหน หื้อเป๋นมงคลบ่ขาด คือหื้อได้ คือได้หื้อผาสาทหอจันทร์เป๋นปันแก่นางจอมทันยอดสร้อย เอาก็อันเป๋นมงคลบ่น้อยนำนา เอานางมโนราหน่อเนามาอยู่กับเจ้ามุนี ก็เป๋นมงคลดีผาเสริฐ ปาหื้อเกิดเจยบาน ได้หื้อหน่อทะลงญาณน้อยนาถเสวยราชย์แด่แตนเมือง ก็เป๋นมงคลเรืองบ่เศร้า หากสืบแต่เก๊าโบราณ อันมงคลสามประก๋านนี้ไส้ จักปาหื้อได้สวัสดี กันเต้าปุรีกล่าวแล้ว อำมาตย์แก้วปุโรหิตา ตังโยธาใหญ่น้อยต่างไหลหลั่งถ้อยถวายปอน เจ้านครหนุ่มเฒ่า ต่างมาก้มเกล้าอัญจุลี เปื้อหื้อหน่อมุนีตี้ไหว้ และนางนาฏไท้มโนรา อยู่ตี้ขาเตี้ยงเต้า ตกค่ำเจ๊าสวัสดี ภัยยะหนีกลาดกลอย หื้อไพร่น้อยเจยบาน ย้อนสมปานแห่งเจ้า ปกห่มเกล้าบังภัย กันโยธาในและอำมาตย์ประจานาราชเจ้าเมือง อันนั้นเนืองใหญ่น้อยมากล่าวถ้อยถวายปอน หื้อหน่อผู้ทอนเมียนแล้ว เต้าต๋นแก้วหอคำ ก็ไขกำโอกาส หื้อประจานาราชญิงจายเสนาหลายหนุ่มเฒ่า ได้ปีกปอออกเต้า ขึ้นสู่ในตี้อยู่ไผมันก็มีหั้นแลนา ตาโต ปะลัง ลำดับนั้นไปไปนา เจ้าหน่อลาทรงญาณ สุขสำราญค่ำเจ๊ากับนางหน่อเนามโนรา ในผังกาปราสาทบ่ไม่มาดเครื่องขี หน่อมุนียอดสร้อยยังกล่าวถ้อยจะสอน หื้อเจ้านครมวลหมู่ได้พร่ำฮู้กองธรรม เว้นตางดำเอาไม้จักปา หื้อได้เจยบาน แถมประก๋านนึ่งใส่คนโลกใต้ญิงจาย จุ่งกึ๊ดหมายสอดฮู้เถิงเผ่าผู้วงศา คือยามเมื่อญาติกา ปี้น้องได้ถูกต้องโผยภัย เหน็ดหนาวในเมื่อยไข้ หรือต้านใส่ตันตะกรรม ได้ข้องคำไม่มาดมาต้องปาด จ๋นจูกวนอินดูใจ๋กว้าง กึ๊ดห้ำสร้างจุนูน บ่ละขะกูลปี้น้องใจ๋อ่วงของคุณนา หื้อหายโรคาพยาธิ หายอุบาทกังวล ย่อมเป๋นกุศลไปนา บ่ต่ำจ๊าเสียหาย หันสหายเปื้อนปอง ได้ตุ๊กข์ของอนาถา เมาเววากั๋นอยาก เมาตุ๊กข์ยากมาจู ควรอินดูใจ๋จื้น เข้าน้ำยื่นต๋ามมี ของได้ดีบิดแบ่ง ก็ตกแต่งย่อปัน อย่าใจ๋ตันคิดถี่ อย่าทะเนเหลือประมาณ ควรแป๋งใจ๋บานโจมจื้น แบ่งโยกยืนวางไป จักเป๋นปัจจัยอันใหญ่ ปาหื้อได้สวัสดีแลนา แถมประก๋านนึ่ง เฮาคนหันคนหนุ่มเฒ่าเคืองขี มาอัญจุลีน้อมไหว้ หันคนขี้ไร้มาขอ บ่ควรด่าทอกำหยาบ จักเป๋นบาปตวยมา กั๋นของใดนามีอยู่ ควรจื้นสู้เจยบาน ยกยอตานมากน้อย ต๋ามใฝ่หอยศรัทธา กั๋นของหาบ่ได้ บ่มีไว้สันใด ควรจะใค่กล่าวอู้หื้อเขาฮู้ต๋ามมี หากเป๋นกองดีแต่เก๊า อันนักปราชญ์เจ้าปฏิบัติมาแลนา แถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย จุ่งจ๋ำหมายจ๋ำจื้อ อย่าได้หื้อหายหนี เป๋นกองดีเลอะล้ำล้น ปารอดป๊นตางผาน คือจักกระตำก๋านเลี้ยงใส่ อย่าหื้อได้ผิดธรรม บ่หื้อเป๋นกรรมเป๋นโต้ษ มีแต่ประโยชน์กับต๋น บ่หื้อคนน้อยใหญ่ได้เดือดไหม้เคืองกา ก๋านนานาหลายห้อง อันแม่นจ้องกองธรรม คือกสิกรรมก่อสร้าง ยังไฮ่กว้างสวนนา เป๋นวณิจาป้อก๋า จักเลี้ยงม้างัวควาย หรือผันผายขึ้นล่องก๊า เครื่องยองอลังก๋าน ขายข้าวสารข้าวเปือก ขายของเลือกนาสวน อันของอันควรดีใจ๋ มีพร้อมไขว้เหลือหลาย มีก๊าขายน้ำเหล้าตังสาร ปิ๊ดเหล้านานา จุมต๋าสีต๋าสา ข้าใจ๊บ่ซื้อไว้เอาขาย บ่ขายงัวขายควายหื้อเปิ้นไปฆ่า เอาเนื้อมาลาบสากกแก๋ง บ่ขายเครื่องฟันแต่ง หมอกนาดเว้นเสียขาดตางดำ เอาศีลธรรมพระเจ้ามาเป๋นเก๊า ปายในนำตั๋วไหลเข้าสู่ตางเส้นใสสู่เนรปาน หื้อได้เจยบานเมื่อซ้อย ตุ๊กข์กลาดกล้อยหายโหน นอตัสสะปูนาถน้อยนาถได้โอวาทจะสอนหื้อจาวนครมวลหมู่ได้พร่ำฮู้กองดีก็มีหั้นแลนา ศรัทธาตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปแลนา ตี้นี้จักวรรณนาจะเล่าเถิงนางหน่อเนาเตวี แม่นางบุญมีหน่อลา งามเงื่อนฟ้ามโนรา อันดันดงหนาป่ากว้างกั๋นรอด ต้าตั้งหิมพานต์ ก็ปาปริวารมวลหมู่ บินลงสู่บกธรณี เป ปื้อเซาะหาบุตรีลูกน้อย อันพงอ่อนอ้อยมโนรา เถิงตะดังใค่มาแต่เก๊า นางหน่อเนาผู้เป๋นแม่ น้ำต๋าก็มาแผ่ลำไหล รีบเร็วไวหกแล่นไปต๋ามแผ่นดินทราย หันฮอยตี๋นหลายน้อยใหญ่ มีผับไขว้สนสาร ผ่อต๋ามลานไขว้แล้วก็หันใส่ต่างหูแก้วตังกู้ วางไว้อยู่หินผา นางบุญนาจ๋ำได้ว่าเป๋นของนางนาฏไทยมโนรา อันพรานดงหนาจักลากหื้อได้จากนี้ไป โอยหนอ เป๋นสันใด ดังนี้กรรมเวรได้จี้จ่องฮอย หื้อลูกน้อยไกลกล้ามโนรา ลูกแม่แม่นบ่ฮู้แน่หันใส ว่าลูกจักต๋ายไปหรืออยู่ หรือเป๋นกู้ หรืออยู่แก้วกู้ในจากั๋น ลูกฮู้ขีญา แล้วเล่าจุ่งเอิ้นบอกแม่เจ้ามาไว แม่จักไปหาลูกเอามาผูกดังเดิมตี้ นางเตวียอดซ้อย เซาะหาลูกน้อยมโนราต๋ามดงหนาป่ากว้าง ผับต้าตั้งดงไพร บ่หันไหน แต่ใส่ได้ต่างหูไว้นำมา นางเววาไม่บาดน้ำต๋าหยาดปังลง เตียวเข้าดงป่าไม้ เยียะร้องไห้เยียะเตียวไป ย้อนอาลัยบ่แล้วหาลูกแก้วมโนรานั้นแลนา มูลศรัทธาหนุ่มเฒ่าอันอยู่เฝ้าฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อลำดับมา อันว่าสองบุญหนาป้อแม่ฮักลูกแก่นักแก่เปียงใด ยามมีภัยใหญ่น้อยมาจ่องฮอยราวี หื้อลูกเคืองขีลำบาก สองป้อแม่หากอาลัย แม่นอยู่แดนกะใดไก๋ๆ ก็รีบเซาะไซ้แสวงหา กั๋วบุญหนาลูกน้อยได้ต๋ำก้อยวำวาย แม่นบุญผายลูกเต้าได้เตี้ยงเต๊าตี้ขา สองบุญนาป้อแม่ก็มีใจ๋แผ่เจยจม สองอุดมป้อแม่เจ้าฮักลูกเต้านักหนา สังขยานับบ่ได้จะเปียบไว้ดังแผ่นดิน ดังแผ่นฟ้ากับโลกละหอมกั๋น ยังบ่เตียมตันจักเต้า กุณป้อแม่เจ้าสองขา อันฮักบุตตาหน่อเนื้อใจ๋ใฝ่เอื้อแป๋งปันนั้นแลนา ตะตากาละนั้นเล่า นางหน่อเนาบุญนา ผู้เป๋นแม่นางมโนรานั้นใส่ อันร้องไห้เคืองขี เซาะหาบุญมีหน่อเนา ในป่าเศร้าดงดาน ก็ปาปริวารน้อยใหญ่ เซาะสอดไซ้ไปมา ต๋ามภูผาห้อมห้วย ต๋ามลิ่งโจ้ยผาจัน ก็บ่หันนางนาฏ นางซ้ำไม่มาดมองผ่าน ตุ๊กข์มาปานถังขอนอก วู่ฮ้อนปานไฟ คะนิงในกึ๊ดสอด ว่านางน้อยยอดบุตรา บ่ล้างมรณา คว่ำหน้าในตี้ป่าดงรี หรือเสือหมีกั๋นกาบ หรือพรานใจ๋หยาบดงขวาง ปาเอานางหน่อไท้ไปซ่อนไว้ตางใด ขอเตวดาใจ๋มวลหมู่ อันฮักษาอยู่ดงตาน ได้ปากั๋นผ่อปาเฝ้าผ่อนางน้อยหน่อมโนราแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนแปด ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็ฟังจบกั๋นไปแถมผูกนึ่ง ผูกถ้วนตี้แปด จบปริปุณณังไป วันต่อไปก็ขึ้นผูกถ้วนตี้เก้า ต๋อนนี้ครูบาอาจ๋ารย์ก็เข้ามาหลายรูปหลายองค์ ต้านเจ้าอะหยัง ธนัชชัยกะอะหยัง อ่านผิดสุมาเน่อ แล้วก็มีต้านเจ้าอะหยัง จสตกะ ตั๋วมะนิ้วผ่อไก๋ แล้วก็มีโยมจ้างซอ โยมยุทธนาจ้างซอ หางดง ถ้าม่วนแต๊ม่วนว่าเนาะ แต๊ว่า ถ้าม่วนแต๊เตื่อมกั๋นทำเน่อ เหมือนจ้างซอนะก่อเนาะ ใก้จะเลิกลอ เปิ้นจะซอฮ่ำอะ ยิ่งใผส่งรายจื้อนี่เหมาะ เอาตุ๊ลุงนี่ ใผบ่ส่งรายจื้อน่ะ ถ้าส่งรายจื้อเดี๋ยวเฮาจะใส่กาบขอกั๋นทำ ถ้าจะดี ปี้อ้ายยุทธนาจ้างซอ อยู่ตางใดหนอ ขอกั๋นทำสักหน้อย ถ้าจะม่วนเนาะ อันนี้เสี่ยวเล่นยามเจ๊าเน่อ มโนราปิ่นแก้ว ต๋อนนี้นางมโนรา หลังจากตี้พรานปุตตะกะได้นำไปถวายพญาเจ้าเมืองสุทธนะ พญาเจ้าเมืองก็ดีอกดีใจ๋ แล้วก็ส่งราชสารไปบอกหื้อป้อพญาอาทิจวงศา ป้อเมืองอุตรนคร ก็ได้นำปาขบวนจ๊างม้า มานำปาเอาสุทธนะ แล้วก็มโนราเข้าบ้านเข้าเมือง ก็ตกแต่งอย่างสะปะสะปัน ประดับตกแต่งกั๋น ส่วนแม่ของมโนรา ต๋อนนี้ก็ออกเดินต้าเดินตางเซาะหาลูก ด้วยน้ำใจ๋แม่ จะฝ่าฟันปัญหาได้ตี้ไหน จะตุ๊กข์จะยากหนตางจะใก้จะไก๋ปานใด ความเป๋นห่วงแม่ ก็ออกติดต๋ามตวยเซาะหา ไปต๋ามฮ่อมต๋ามห้วย จ๋นกระทั่งมาเถิงตี้หนองน้ำ ตี้มโนราเกยลงอาบน้ำ ก็ไปปบไปปะใส่ต่างหู ต่างหูก็คือจี้หู ตุ้มหู โอ้ แม่มโนรา แม่ของนางมโนราหัน จ๋ำได้ว่าอันนี้คือของลูก ไห้หอนวอนตุ๊กข์ ลูกอยู่ไหน ออกมาหาแม่กำเต๊อะ ตึงวันตึงวันนี้แม่กิ๋นบ่ได้นอนบ่หลับ เป๋นห่วงเป๋นหามกึ๊ดเติงหาลูก ใผเอาลูกไปตี้ไหนจะได้ ขอมาหาแม่กำเต๊อะ ฮ่ำไห้ไปจ๋นน้ำต๋าแทบเป๋นสายเลือดก็บ่หันลูก นางก็ตวยเซาะหาไปต๋ามฮอยตี๋นอันน้อยอันใหญ่ ตวยหมู่ปริวารพวกพ้องไป ต๋อนนี้ตางแม่ของมโนราก็ก่ำลังเซาะหา นี่แหละญาติโยมป้อออกแม่ออกตังหลาย สาระคติ ข้อคิดตี้ควรจะนำไปคิด นั่นก็คือน้ำจิตน้ำใจ๋ของผู้บังเกิดเกล้า ผู้เป๋นป้อเป๋นแม่ ลูกจะดุ ลูกจะด่า ลูกจะว่าจะใด ลูกจะสมประกอบหรือบ่สมประกอบ ต้านบ่ได้คิด ต้านบ่ได้เคืองใจ๋ ดูแลลูกออกมาเป๋นจาใดก็ลูกสายเลือดในอก จะยิ่งลูกมีอันเป๋นไปจะเนี่ย กิ๋นบ่ได้นอนบ่หลับ เป๋นกำกึ๊ดจ๋นออกเซาะหาตวยหา น้ำใจ๋ป้อน้ำใจ๋แม่ประเสริฐสูงยิ่ง อันเนี้ยเฮาต้านตังหลายตี้ยังมีจีวิตอยู่ โดยเฉพาะความกตัญญูกตเวทิตาธรรมต่อป้อต่อแม่เน่อ จะไปป่อยหื้อต้านได้ตกระกำลำบาก ยิ่งตี้สำคัญสุดก็คือ จะไปหื้อป้อแม่ได้ตุ๊กอกตุ๊กใจ๋ ต้องสร้างบุญกุศลหื้อกับป้อกับแม่ ยามเมื่อต้านจากไปแล้ว เฮาก็ต้องทำบุญสุนตาน ไปเตื่อมไปตุ้ม ไปแถมสัมปติหื้อเปิ้น เป๋นก๋านทดแทนบุญคุณของเฮา บุญคุณของป้อของแม่ตวย ดังนั้นฝากฝังไว้กับทุกท่านเน่อ ก้อยติดต๋ามฟังไป ระหว่างนางมโนรา ปิ่นแก้ว ก็ยังค้างแถมหลายผูกหลายต๋อนอยู่เน่อ ก่ำลังมาเถิงผูกตี้ 8 วันต่อไปก็จะขึ้นผูกตี้ 9 เป๋นลำดับไป ก็ก้อยติดต๋ามกั๋นไปเน่อ วันนี้เวลาก็เหลือแถมหน้อยเดียว ก็เดี๋ยวก็จะได้ตั๊กตายอู้จ๋าหน้าไมค์ ส่วนปี้น้องตี้เข้ามาตางเฟซบุ๊กเฟซไลฟ์ ก็สามารถตี้จะโทรหรือคอมเมนต์ในหน้าจอได้เน่อ วันนี้ญาติโยมตังหลายก็ขออนุโมทนาบุญเน่อ ตะวานี้ก็มีต้านนายกเจริญ คำยามา พร้อมลูกหลาน แล้วก็ครอบครัว คณะผู้ทำงานได้นำเตียนพรรษามาถวายเป๋นพุทธธรรมสังฆปู๋จา ตี้วัดวังสิงห์คำ วันก่อนนั้นก็มีโยมปี้มยุเรศ เตชะพงศ์ ได้นำเตียนมาถวาย ก็ต้องขออนุโมทนาขอบคุณเน่อ ปี๋นี้เตียนพรรษาได้ประมาณสามกู้ สามกู้ ก็มีของโยมของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา หนึ่งกู้ ของโยมพิมพ์ บุญใหญ่ หนึ่งกู้ แล้วก็มีของตะวานี้ของอันต้านนายก ของต้านนายกเจริญ หนึ่งกู้ วันก่อนนั้นก็มีของต้านนายกรุ่งปิชา นายกเทศมนตรีตำบลป่าแดด พร้อมคณะ ได้บ่เถิง 10 เล่มปี๋นี้ ไปต๋ามสภาวะก๋ารณ์ ไปต๋ามสถานะของมัน ก็อนุโมทนาบุญขอบคุณตวยเน่อ แล้วก็ต้องขออนุโมทนาบุญขอบคุณกับญาติโยมเน่อ ตี้ได้ร่วมมุทิตาสักการะมาก่อนก็มี ก่อนตี้จะเถิงวันงานคือวันตี้ 21 เดือนหน้านี้ อันเป๋นวันครบรอบอายุวัฒนมงคล ถ้าปกตินะ จะเอาหื้ออยุธนามาซอห้ำกำ หนก่อนนั้นติดต่อซอคณะลูกแม่ปิง ของหยังก็แม่แสงเอ้ย ติดต่ออ้ายสุวรรณบ้านดอน ปี๋แล้วแล้วนานี้ อยุธนายับเดียวนะ โดยมีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เปิ้นออกสตางค์หื้อหมด จะซอห้ำประวัติพระสิงห์คำ บ่ได้ซอสักกำ อ้ายโควิดมาเหีย ปี๋นี้เอาแหมเหมาะ ซอทิพย์ไปเนาะ อู้เถิงป้อเลี้ยงฟังเทปไปก่อน เดี๋ยวขอมันโล่งโปร่งใจ๋จะบอกมอกหื้อ จะมาซอบนดาดฟ้าปู้นนะ ปูสาดบนดาดฟ้าปู้น นั่งนั่งนอนนอนเย็นสบาย ซอวันค่ำ ส่งข้าวส่งน้ำขึ้นไปบนปู้น นี่ก็ฝากไว้ตวย วันตี้ 21 เดือนหน้า เฮาจะได้ประกอบพิธียกยอดฉัตรเจดีย์ของวัดวังสิงห์คำเน่อ โดยมีญาติโยมเฮาว่างก็มาได้ แต่บ่ใจ้ว่า เฮาก็มีพิธีป้องกั๋นตวย โดยจะได้ประกอบพิธียกยอดฉัตรขึ้นไว้บนพระธาตุเจ้าเจดีย์ตวย ก็ขอบคุณตวยเน่อ นอกจากนั้นก็ ตางวัดก็ได้บูรณะปฏิสังขรณ์ไปเรื่อยๆ ต๋อนนี้ ตะวานี้ช่างเข้ามาวางท่อน้ำตี้จะเทลานพระธาตุ แล้วก็ในส่วนของตางปิดทองพระเจ้าก็ปิดไป ต๋อนนี้ตางบนศาลาใหญ่ก็ช่างก็เร่งติดตั้งตาข่ายกั๋นนก บูรณะซ่อมแซมโบสถ์บนดาดฟ้า ทั้งหมดทั้งมวลก็ได้รับเมตต๋าจากตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา เป๋นเจ้าภาพร่วมถวายมาเป๋นเก๊าเป๋นกั๋น ร่วมกับศรัทธา เอฟซีเฮาเนาะ ตะวันก่อนนั้นป้อเลี้ยงนำสตางค์มาหื้อมาฮอม เป๋นเจ้าภาพ 250,000 แล้วก็ล่าสุดตะวานี้ก็ ห้องส่งสถานีวิทยุ ต๋อนนี้ต้องเตรียมความพร้อม โดยเฉพาะตางไลฟ์สดนี่ ตางไลฟ์สด ฮู้สึกว่ากล้องมันบ่ค่อยเอื้อ ก็ได้อู้จ๋าตึงป้อเลี้ยงจะปรับตั้งเป๋นสถานีไลฟ์สดใหม่ โดยซื้อกล้อง เปิ้นฮ้องกล้องเว็บแคม เว็บแคมอย่างเนี้ย กล้องหน้ากล้อง คอมพิวเตอร์ อุปกรณ์ ปรับปรุงห้องส่งสถานีเปื้อเตรียมความพร้อม ดังตี้ได้บอกไป ปี๋หน้าสถานีวิทยุอาจจะมีปัญหา เฮาก็จะต้องเตรียมความพร้อมในก๋านกระจายเสียงเผยแพร่ตางเฟซบุ๊ก ก็เมตตาธรรมของตางมหารัตนอุบาสกอุบาสิกา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชาก็ฮับเป๋นเจ้าภาพ ป้อเลี้ยงบอกว่า ไปเลย ไปเลือกเอาเลย จะแป๋งจาใดแป๋งไปเลย เสี้ยงเต้าใดมาเบิก เนี่ย ก็ต้องอนุโมทนาบุญขอบคุณเนาะ ปี้น้องสาธุชนเฮาก็โมทนาบุญตวย เปื้อตี้เปิ้นก็ตวยใจ๋ เปื้อจะหื้อตุ๊เจ้าได้เผยแพร่ และหื้อญาติโยมศรัทธาเฮาได้สดับฮับฟังกั๋นอย่างทั่วถึงเนาะ เอาละ เวลาใก้จะหมดแล้ว ก็ โอ้ ต้านเจ้าครูบาแม่คา พระครูธรรมธรบพิตร ก่ำลังเข้ามาชมมาฟัง ขอต้อนฮับเนาะ ใผจะอู้จะเอยจะจ๋ากับตุ๊ลุงเข้ามาได้เนาะ 081 783 6540 เหลือเวลาอีกหน้อยเดียวก็จะหมดแล้ว เจริญปอนแม่เลี้ยง นมัสการต้านฟังอยู่เน่อ ทางเพื่อโทรเป๋นก๋ำลังใจ๋ยามเจ๊า สาธุ ลูกเป๋นตุ๊เจ้าแบบ จะเป๋นจ้างซอตวยแหมได้ เปิ้นซอก็ม่วนดีลอด้า เดี๋ยวจะซอท่องปี้อายุทนานี่ เออ น่ากะแตนจ้างซอแหมเนาะ เพราะว่าโรคโควิดมันจ้างซอมาบ่ได้ เอาตุ๊ลุงแตน เนาะ ก็เดี๋ยวจะไปซอท่องกั๋นบนดาดฟ้าใหม่ปู้น แม่นเนาะ แม่นเนาะ แล้วก็เอาระฆังอย่างหมู่นั้น อันแตนเสียงปี่เสียงอันนั้นซอเนาะ เออ ถ้าจะม่วน นมัสการ สาธุ เจ้า เด้อ นมัสการเด้อ บุญปกปักฮักษา เตวดาคุ้มครองฮักษาสุขภาพเด้อต้านเด้อ สาธุ อนุโมทนา เจ้า เจ้า สวัสดีเจ้า ขอบคุณโยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ โทรมาเป๋นสายแรก หื้อก๋ำลังใจ๋ในยามเจ๊า สายต่อไป 081 783 6540 ใผจะอู้จะจ๋าตวยตุ๊ลุงเน่อ ฟังจากตี้ไหนตางใด เข้ามาเน่อ สายแรก โยมแม่เลี้ยง ทัศน์พิชา มหารัตนอุบาสิกาสุจดา โทรเข้ามาเป๋นสายแรก สายต่อไป มีไหมเอ่ย เหลือเวลาอีกประมาณ 4-5 นาทีเน่อ จะหมดเวลาละ เวลาก็โวยนะ กาลเวลาผ่านพ้นไป กลืนสรรพสัตว์ตังหลายไปเรื่อยๆ ขอคืนก็บ่ได้ ผ่อนผันก็บ่ได้ เออ หยุดเวลากำเต๊อะ ห้ามไปเตื้อก็บ่ได้ หมุนเวียนไปเรื่อยๆ เพราะฉะนั้นจีวิตของเฮาก็ถูกเวลากลืนกิ๋นไป อย่างเปิ้นว่าน่ะ ยักษ์ต๋นนึ่ง มีหน้าสามหน้า มีปากสองปาก มีอะหยัง ต๋า เดี๋ยวก่อน เดี๋ยวไปเซาะข้อมูลดีๆ ลืมไปละ สมองมันบ่แล่น เมื่อเจ๊าเนี่ย พระครูธรรมธรบพิตร เซาะมาหื้อกำเน่อ ข้อมูลเนี่ย ยักษ์ตั๋วนึ่งอะ มีฟัน มีเขี้ยว 32 ซี่น่ะ เซาะมาหื้อกำ เจริญปอนแม่ โอ้ บ่าเดี่ยวแม่เลี้ยงเก่งเลย แม่เลี้ยงแซงคิวไอ้เบลล่ะ เออ ไอ้เบลหายแซบละ หายแซบละ โดนลงไปตางใดหัวละ ไข้โคตร บ่โคตร มันหลายตี้โลดดักปิ้งบ่ได้ยินบ่าเดี่ยว เออ ไอ้เบล โทรมาทางเน่อ ไอ้เบลก็เติงหาเหมือนกั๋นนะ เดี๋ยวถึงโพสต์ขึ้นมาละ เออ โขดขึ้นมา นี่ล่ะ ลงไปอยู่ไหน โขดขึ้นมา เออ แม่ว่าใด เจ้า วันนี้ ไหว้ยายเจ้า นมัสการ อ๋อ สาธุ อนุโมทนาเด้อ เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ บุญฮักษา เจ้า โยมแม่ปรา โยมแม่จันดี เจริญปอน ป้อเลี้ยง ไปสาครับ ไปจัดก๋านหื้อเน่อ เดี๋ยวก่อน วันนี้กะ ไปศูนย์คอมปู๊นเลย ศูนย์คอมปู๊นเลย เอา ไป เอาก้ามอกล้านป๋ายนี่ก่อนเนาะ ครับ จัดก๋านเลย ว่าเอา เอา อย่าไป เอาก้ามอกล้านป๋ายนี่ก่อนเนาะ เออ อย่าไปถวายเน่อ จะได้บอกมาเน่อ ไหว้สาครับ สาธุ ไปจัดก๋านเลยเน่อครับ อนุโมทนา ครับ สาธุ ครับ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ อันนี้อย่างตี้บอกไปตะกี้ จะได้ปรับปรุงห้องส่งตางไลฟ์สด ปรับปรุงห้องในวัดเฮานี่ เปื้อเชื่อมสัญญาณจากตางสถานี ป้อเลี้ยงบอกว่าไปจัดก๋านเลย หมดเท่าไหร่มาเบิก เลยบอกว่ากะเดี๋ยวเนี่ยกะตึงหมดตึงมาสักล้าน อะหยังบ่ล้ำบ่เหลือตุ๊ลุงเนาะ เปิ้นสร้างสถานียังบ่เสี้ยง ก็ขอบคุณเน่อกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดปิชาตวย อ้าว เสือใต้ว่าใด สาธุเจ้า อนุโมทนาบุญกับป้อเลี้ยงเจ้า เออ จะฮ่วมบุญตวยเปิ้นก่อ เดี๋ยว อ๋อ มีฮ่วมก่อเจ้า มี เจ้า มันจะเสี้ยงเต้าใดก็ฮอมตวยเปิ้นไป ไว้รอก่อน ก่ะ สมมุติมาเสี้ยงล้านก็ฮอมตวยเปิ้นแสนก่อก่ะ อันนั้นเจ้าภาพเก่า พอแล้วเปิ้นฮอม ก็เปิ้นเป๋นเก๊าเป๋นตื่นหื้อหรอ มีแต่เลอะในบัญชีอะ ก็นั่นนะ ก็ฮอมตวยเปิ้นหื้อได้มีอย่างเปิ้นน่ะเว้ย สร้างบุญ ก็มีก็ฮอมนักแล้วเหรอ ก็น่ากะ อันนี้แป๋งสถานีวิทยุของวัดนี่ อ๋อ จะสร้างห้องส่งใหม่ ถ้าประกาศเลยก็ก้อยฮอม ก็ประกาศแล้วนะ เดี๋ยวนี้นะ บึดจะไปเซาะผ่อเครื่องนี่ เจ้า รอเสียงเหนือแล้วฮอมก่อ จะไปถามหยังเปิ้นนะ เปิ้นจะฮอมตั๋วฮอมก็ฮอมไป เกาะตวยกั๋นไปอี้ มันเกาะแล้วมันม่วนเจ้า มันมีเปื้อน บอกแล้ว บอกแล้ว เปิ้นตึงฟังเนี่ย อ่ะ บอกเสียงเหนือเต้าใด แม่จันดีเอาเลย แม่จันดี เอา ลูกวันฮือก็ได้ ตั๋วเก่าเอาเต้าใด จะเอาเต้าใด รอ รอ ก็ว่า รอก่อน เออ ก็เดี๋ยวแม่จันดีไปฟังตางใต้เอาเต้าใดอะ รอเพื่อนๆ มันง่อมเนาะ เออ เอาคนเดียว เจ้าภาพเก่าเปิ้นก็ไปอย่างลอ เปิ้น ในบัญชีเปิ้นมีเปิ้นเลอะ เอา สาธุ อนุโมทนา เจ้า รอเพื่อนๆ สาธุ เจ้า รอเปื้อนๆ อยู่ เอา สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน ฟังอยู่เน่อ รายงานตั๋ว สาธุ อนุโมทนา แม่ยอดเน่อ สาธุ สาธุ อนุโมทนา อ้าว ขจายเวลาเหลือ 1 นาทีทองสุดท้ายจะหมดแล้ว 081-783-6540 และปี้อายุทนาไว้ก่อ เดินเครื่องเต็มตี้ ก็นั่นนะ ป้อเลี้ยงบอกว่าเอาเต็มตี้ ก็เนี่ย โดยบุญบารมีบ่าแต่บ่ดี ก็ถ้ามีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัพยา โอ้ บ่ได้หยังเน่อ เออ ก็เลยเกรงอกเกรงใจ๋เปิ้น ก็เปิ้นก็สร้างบารมีธรรม ตานะบารมี เพิ่มพูนกุศลบุญราศี เมื่อได้อยู่ดีมีสุขก็สร้างไป เหมือนอย่างเฮาเจ้าข้าตังหลาย อย่าได้ประมาท กาลเวลามันบ่บอกล่วงหน้า สร้างไป เฮาสร้างเฮาเต็มตี้ สิ้นบุญไป ใผจะตานก็จ้างเขาเต๊อะ ตานก็จ้างเขาเต๊อะเนาะ ของเฮามีปะเลอะเนี่ย อย่างแต่วันนั้นอู้ตึงโยมปี้มัจจุเรศ โอ้ ปี้ตานไปเต๊อะ ล่าบ่ล่าเผลอๆ เฮาจะได้โผดเขาอยู่นะ ลูกหลานตานเต้านี่นะ เตื้อเตียวก๋ายหน้าบ้านนะ เออ ไปดีสังเวชเนาะ มันบ่ได้กิ๋นหยังหื้อมันเนี่ย มันแน่นะ บ่ใจ้ว่าเขาจะตานเฮาตลอด เผลอๆ ไปปะกั๋นเมืองผี เฮาจะได้โผดเขาอยู่บ่ฮู้ ส่วนมากจะเป๋นเช่นนั้นเน่อ ณ กาลเวลาปัจจุบันนี่นะ อาตมากึ๊ดคนเดียวนะ ตุ๊เจ้ากึ๊ดคนเดียวนะ เฮาไท้ได้โผดเขา ว่าลูกศิษย์ลูกหาอย่างเงี้ย เขาจะโผดเฮานี่ไท้จะยากพ่อง มันเลยเป๋นคนเตียวดินดุ้มๆ นี่เนาะ เนาะ ครูบาโจ้เนาะ เป๋นคนเตียวดินดุ้มๆ นี่นะ นะครับ ได้กิ๋นอย่างเงี้ย อันต๋ายไปแล้วมันจะตานแถมนี่ โอ้โห โอ้โห ยากพ่อง ตุ๊ปี้ทีก่ำลังเข้ามานี่ พะเยาชัดเจนดี พะเยา พะเยา โอ้ ไปอยู่พะเยาปู้นละก๋วย ไปเป๋นตุ๊หลวงปู้นละแหละ สาธุเน่อ แสดงความชื่นชมยินดีตวย ตุ๊ปี้ที ก่อนไปอยู่อันหยังก็ จ๊างเขี้ยน ลุกจ๊างเขี้ยนมาตังหยังก็เนี่ย น้ำโจ้ เดี๋ยวไปตังพะเยา โมทนาสร้างบารมีธรรมไปเน่อ โอ้ อู้ไป อู้ไป ผ่อเวลาเป๊ะ 7 โมงตรง จ๋ำเป๋นต้องนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ ป้อออกแม่ออกศรัทธานาบุญตังหลายเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง